안녕하세요 안녕하세요 그냥 잠깐만 하려고 켰어요 어 브이 앱 되게 새로워졌다 뭔가 묻었지 그냥 심심해서 켜봤어요 얼마 전에 산 그립톡 근데 이거 잘 띄워져가지고 이거 뭘 붙이고 붙여야 되는데 아직 못 붙이고 있어요 그렇다는 지금 머리 난리가 났어 많이 길었죠 왜 이래 어둡지 진짜 금방 갈 거예요 피부가 많이 탔다고요? 나 뭐 어디 어디 나가서 논 적이 없는데 무슨 소리야 저 어려보인다고요? 뭐 선일이구 네 저는 머리를 기르고 있습니다 네 저는 머리를 기르고 있습니다 지금 제 방이고요 지금 제 방이고요 저희 앨범 궁금하시죠? 이제 없어요 교장비 저는 머리가 좋아해요 저는 머리가 좋아해요 저는 머리가 좋아해요 감사합니다 너는 빌리 아일리시처럼 보이시고 아니 그러고 보니까 그 빌리 아일리시가 그냥 연두색 머리를 이제 그만하고 탈색하셨잖아요 그러니까 저랑 그 기장도 비슷하더라고요 그래서 다음 염색할 색상 아직 모르겠습니다 네 네 내릴리아 로고는 저희 엄마께서 데리고 가셨습니다 오늘을 위해 왔다고요 애들이 예민해가지고 간식 줬더니 간식도 안 먹고 오 오늘 엄청 덥던데 28도까지 올라간대요 이거 교장비 어디있냐고요? 교장은 다 끝났습니다 치과에서 다 부셔주셨어요 같이 가만히 Personally 버Just 염색할 kimchi 아래 SB directional 너무 졸려보여요? 오늘 일찍 일어나서 그런가보다 제가 연습도 하고 왔다고요 그래도 피곤해요 그리고 이게 쌍꺼풀이 많은 사람들은 이렇게 눈을 이렇게 해도 뭔가 피곤해 보여 그냥 이러고 있는데 뭔가 편안하게 눈을 뜨면 피곤해 보여 이렇게 뜨면 이렇게 피곤해 보이네 제가 지금 피곤한 듯 그냥 피곤해 보이네 그냥 피곤해 보이네 그래요 피곤합니다 저 저 가끔 소리 나요. 눈 깜빡깜빡 거리는 여기 공기가 참... 모르겠어요. 그러던데? 모르겠어요. 언니 밥 먹고 있어요? 아 먹었냐고. 저 아까 그거 우리 라이브 했을 때 떡볶이랑 그거 좀 먹고 중간에 치킨 파리바게뜨에서 파는 샌러드 부리또 같은 거. 그리고 조금 먹었어요. 그래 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 그래. 네. 쌩얼입니다. 썬크림은 발랐고요. 저도 썬크림 꼭 바르셔야 됩니다. 아 티띠띠띠요. 티띠띠 재밌어요. 재밌어요. 진짜 재밌을 거예요. 현재 가장 좋아하는 저스틴 미버 노래? 저 요새 그... 요새 나온 앨범 말고 이거 전에 나온 앨범, 체인지 앨범. 그 노래. 이거 보여줘야겠다. 저도 그 크록스 받았거든요. 크록스 그 있잖아요. 알죠? 그러니까 체크가 없는 거야. 기다리다가 먼저 오겠죠? 조회를 안 해봤네? 그러고 보니까. 조회를 안 해봤네? 그러고 보니까. 지금 어디에? 비밀. 스포 해주세요. 아니 근데 너무 한 달이 다 넘어가지고 스포를 뭔가 못하겠어요 요즘 많이 듣는 노래? 요새 무슨 노래 듣더라 아 그 크리스티앙 알렉산더라는 기타 치는 그 남자 싱어송라이터가 있는데 그 친구의 그 So High라는 노래를 많이 들어요 I'm so high 뭐 이런 노래 노래가 되게 좋아요 그리고 뮤직비디오를 자기 방에서 찍은 거 같은데 영상을 되게 귀여워요 크리스티안 알렉산더인가? 그렇다 그렇습니다 그리고 아 아 마이클 잭슨의 You Rock My World 그 영상이 있거든요 유튜브에 진짜 엄청 멋있는 영상이 있어요 그 마지막 중에 어셔 나와가지고 같이 막 추는 뭐 그 무슨 무대 영상이 있는데 그거도 거의 매일 보고 있고요 You Rock My World 너의 이 라나나 라나나나나나나나나 그런 노래인데 춤을 너무 잘 추고 노래도 너무 잘 하시고 진짜 짠 것 같아요 미쳤어요 랩이 으 스포일러 안돼 댓글이 보이면 인사하십시오 안녕하세요 너무 재밌는 걸까? 오오 괜찮은데? 이불 별로 보라는데 아무것도 안 나오지 thôi 바퀴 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 오늘의 TMI 오늘의 TMI 오늘? 오늘 양말을 편의점에서 사서 갈아신었다 너무 두꺼워가지고 연습하는데 덥더라구요 하나님의 TMI 저는 전동선생활 소 NS pod 하나님의 TMI 기사는 koska network 나는 마지막 진정의 오늘의 TMI 나의 TMI I really don't wanna say we're all in this day 스페인어를 아세요? 스페인어 잘 몰라요 어? 저 이제 가야 될 것 같아요 반가웠어요 또 또 올게요 안녕 안녕